ޖައްސާ ވަނީ. السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله الله بالهدى ودين الحق بشيرا ونذيرا، فصلوات الله وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها الناس، اتقوا الله سبحانه وتعالى، فقد قال الله سبحانه وتعالى في محكم كتابه: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އިލާހުގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނަކީ ﷲގެ އަޅާ ކަމަށާ އެ އިލާހުގެ ރަސޫލާ ކަމަށް ހެކިވަން. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އާމީން. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ﷲ އަށް ތަޤްވާވެރިވެ، ފަހެ ތަޤްވާވެރިވުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އެކަލާނގެ ނަހީ ކުރެއްވި ހުރިހާ ކަމަކުން ދުރުހެލިވުން. ތަޤްވާވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ދަރުމަ އަންގަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ލިބިގަތުމަށާ، އުޑުތަކާ ބިން ފަދަ ތަނަވަސްކަން ހުރި ސުވަރުގެއަށް ތިޔަބައިމީހުން އަވަސްވެގަންނާށޭ. އެ ސުވަރުގެތައް ތައްޔާރު ކުރައްވާފަ ވަނީ ތަޤްވާވެރިންނަށޭ. މުސްލިމް އަޚުން، އަޅުގަނޑުމެން މިހާރު ވޭތުކުރަމުން މިދަނީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. މި މަހަކީ އެތައް ގޮތަކުން ޚާއްޞަ މައްސަރެއް. ރަމަޟާން މަހަށް މަރުޙަބާ ކިޔުމަށް ތައްޔާރުވަމުން އަންނަ މައްސަރަކަށް ވުމުން، ޝަޢުބާން މަހުގެ ހަނދު ފެނުމާ އެކު، ރޯދައިގެ މާތްކަމާ، ރޭއަޅުކަމާ، ހެޔޮ ޢަމަލުތައް ކޮންމެ މުސްލިމެއްގެ ހިތަށް ވަދެގެން އާދޭ. ޝަޢުބާން މަހު އަޅުކަމުގަ ހީމާވުމަކީ، ރަމަޟާން މަހު އަޅުކަމުގަ މަޝްޣޫލުވުމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން އާކޮށްލަން އެބަޖެހޭ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއްގަ ވަނީ، އެކަމަނާ ވިދާޅުވިއޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހު ގިނަގިނައިން ރޯދަ ހިއްޕަވޭ. ޝަޢުބާން މަހުގަ ރޯދަފުޅު ގިނައިން އެބަހީ ސުންނަ ރޯދަ ހިއްޕަވާ މައްސަރުތައް ތިމަން ކަމަނާ އެ މައްސަރުގަ އެކަލޭގެފާނު ރޯދަ ހިއްޕަވާ ވަރުން ތިމަން ބޭކަނބަލުން ވިދާޅުވަމޭ، އެކަލޭގެފާނު ރޯދައެއް މި މަހުގަ ދޫކޮށް ނުލައްވާނެ. ހަމަ އެގޮތަށް އެކަލޭގެފާނު ބައެއް ފަހަރު ރޯދަ ނިހިއްޕަވާ ދޫކޮށްލާ ވަރުން ތިމަން ބޭކަނބަލުން ހިތްޕުޅަށް އަރާ ވަޑައިގަންނަވޭ، އެކަމަނާ އެކަލޭގެފާނު މި މަހުގަ ރޯދައެއް ނުހިއްޕަވާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ޙަދީޘްފުޅުން އެނގެން މިދަނީ ޝަޢުބާން މަހުގެ މަތިވެރިކަމާ މާތްކަން. ލޮބުވެތި މުސްލިމް އަޚުން، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ ޞިއްޙީ ކަންތައްތަކާ އަދި އަޅުގަނޑުމެންގެ ތެރެއިން އުމުރުން ދުވަސްވެފައިވާ މީހުން އެމީހުންގެ ޙާލަތަށް ވެސް ވިސްނަން ޖެހޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކަށް ބަލާއިރު، މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ހެޔޮކަން ބޮޑު ޢަމަލުތަކު ތެރޭ ކަންތައްތައް ވާ ގޮތް ނުވަތަ ކޮން ގޮތަކަށްތޯ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ވަނީ އިރުޝާދު ދެއްވާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، إن أحب الأعمال إلى الله أدومها وإن قل. މާނަޔަކީ، ހެޔޮ ޢަމަލުތަކު ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، އެއީ ކިތަންމެ މަދުން ކުރެވޭ ކަމުގަ ވި ނަމަވެސް، ދާއިމީ ގޮތެއްގަ ކުރެވޭ ޢަމަލެއް. ލޮބުވެތި މުސްލިމް އަޚުން، އުމުރުގެ ދުވަސްތަކަށް ނިމުމެއް އަންނާނެ ކަމީ ކަށަވަރު ކަމެއް. އެވަގުތު އަންނާނީ ކިހިނެއް، ކޮން އިރަކު ކަމެއް، ކޮން ތާކު ހުއްޓާ ކަމެއް އެއްވެސް އިންސާނަކަށް ނޭނގޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. މާނައީ، ހަމަކަށަވަރުން ޤިޔާމަތްވުމުގެ ވަގުތު ދެނެވޮޑިގަތުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގެ، އަދި އެކަލާނގެ ވާރޭ ވެއްސަވަތޭ، އަދި ރަޙިމްތަކުގަ ވާ ތަކެތި އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މާދަމާ ހޯދާގަންނާނީ ކޮން ކަމެއް ކަމެއް އަދި ނޭނގޭނެ. އަދި އެއްވެސް ނަފްސަކަށް މާދަމާ ހޯދާގަންނާނީ ކޮން ކަމެއް ކަމެއް ނޭނގޭނެތެ. އަދި ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ. ލޮބުވެތި މުސްލިމް އަޚުން، ވެހޭތާ ފެން ނަގާށޭ ބުނާ ފަދައިން، ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން ވާނެ. ހެޔޮ ޢަމަލު ކުރުމުގަ އަވަދިނެތި އުޅެވޭތޯ މަސައްކަތް ކުރަން ވާނެ. ގިނަގިނައިން ހެޔޮ ޢަމަލު ކުރުމަކީ، ގަސްތަކާ ނުލާ ކުރެވޭ ފާފަތަކުން މާތް ﷲ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާނެ ކަމެއް. މިފަދަ މޫސުމެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފާ މަގުގަ ސާބިތުވެ ތިބުމަކީ އެއީ ކޮންމެހެން ބޭނުން ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަޢުބާން މަހުގަ ރޯދަ ހިއްޕެވުން ގިނަ ކުރައްވާތީ ދެކެވަޑައިގެން، އެކަލޭގެފާނުގެ ބައެއް އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނަށް އެ ސުވާލު ކުރައްވާފައެވެ. އެގޮތުން އުސާމާ ބުނި ޒައިދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގެ މާނާގަ ވަނީ، ތިމަން ދެންނެވީމޭ ﷲ ގެ ރަސޫލާއޭ، ޝަޢުބާން މަހު ކަލޭގެފާނު ރޯދަފުޅު ހިއްޕަވާ ވަރަށް އަހަރު ދުވަހުގެ އެހެން އެއްވެސް މައްސަރެއްގަ ކަލޭގެފާނު ސުންނަތް ރޯދަފުޅު ހިއްޕަވާ ތަނެއް ތިމަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމޭ. އެއީ ކީއްވެތޯ؟ އެހިނދު ޙަދީޘް ކުރެއްވި، އެއީ ރަމަޟާން މަހާ ރަޖަބު މަހާ ދެމެދުގަވާ މީސްތަކުން އެ މަހަކާ މެދު ޣާފިލުވެފައިވާ މަހެކޭ. އެހެން ކަމާއެކު، އެއީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މީސްތަކުންގެ ޢަމަލުތައް އުފުލިގެންދާ މަހެކޭ. އެހެން ކަމާއެކު، ތިމަން ކަލޭގެފާނު ރޯދަފުޅަށް ހުންނަވަނިކޮށް، ތިމަން ކަލޭގެފާނުގެ ޢަމަލުތައް އުފުއްލެވިގެން ދިޔުމަކީ، ތިމަން ކަލޭގެފާނު ލޯބިފުޅު ކުރައްވާ ކަމެކޭ. މި ބަސްފުޅުގެ މަޤްޞަދަކީ، ޒަމާނުއްސުރެ ރަޖަބު މަހުގެ މާތްކަމާ، ރަމަޟާން މަހުގެ މާތްކަން މީސްތަކުން ދަންނަ ކަމެއް. ނަމަވެސް، ޝަޢުބާން މަހުގެ މާތްކަމާ މެދު އެހާ ބޮޑަށް މީސްތަކުންނަށް އެނގިފަ ނުވާ ކަމެއް. ތިޔަބައިމީހުން ހެޔޮ ޢަމަލު ކުރުމުގެ މަތީގަ ސާބިތުވެ ތިބުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން ވާން. ދުޢާ ދެންނެވުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެގޮތަށް މަގުފަހިދެއްވާނެ ކަމެއް. أقول قولي هذا وأستغفر الله لي ولكم. سلوا ربكم التوفيق يستجب لكم ولذكر الله أكبر. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه وأتباعه. أما بعد، فيا عباد الله، اتقوا الله تعالى واخشوه. މާތް ﷲ އަޅުތަކުން، މާތް ﷲ އަށް ބިރުވެތި ތަޤްވާވެރިވެ، ފަހެ ތަޤްވާވެރިވުމަކީ މާތް ﷲ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އަދި ﷲ ނަހީ ކުރައްވާފައިވާ ހުރިހާ ކަންތައްތަކުން ދުރުވުން. މުސްލިމް އަޚުން، ސުވަރުގެ ދިއުމަށް މަގުކޮށާ ބައެއް ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނާ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލު ކުރަން ވާނެ. ނޭނގޭ ކިޔާފަ، ބަރަކާތާ ރަޙުމަތުގެ ދުވަސްތައް ނަގާލައިގެން ނުވާނެ. ދަންނަ މީހުން ކުރެ އަހާ އޮޅުން ފިލުވަން ވާނެ. ދީނީ ދަރުސްތައް އަހާ ޙުކުމްތައް އޮޅުން ފިލުވައިގެން، އަމިއްލަ ނަފްސު އިސްލާހު، އިސްލާމީ ޢިލްމުގެ މުއްސަނދިކަން ކުރަން ވާނެ. އިންސާނުންނަކީ އަބަދާ އަބަދު ހަނދާން އާކުރަން ޖެހޭ ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "وذكر فإن الذكرى تنفع المؤمنين." މާނަޔަކީ، ކަލޭގެފާނު ހަނދާން ކޮށްދެއްވާށޭ، ފަހެ ހަމަކަށަވަރުން ހަނދާން ކޮށްދިނުމަކީ މުއުމިނުންނަށް މަންފާ ކުރާނެ ކަމެކޭ. މިފަދަ ބަސްފުޅުތައް އަހާ ތިމާގެ ޢަމަލުތައް އިޞްލާޙު ކުރަން ވާނެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ މި ބަރަކާތްތެރި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު އަޅަމެންނަށް މިންވަރު ކުރައްވާ ރަޙްމަތް ލައްވާނދޭ. އާމީން. މާތް ﷲ އަޅުތަކުން، މާތް ﷲ އަމުރު ކުރައްވާފާ ފަދައިން، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން ވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما." اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه أجمعين. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين ويا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭ. އަޅަމެންނަކީ ދީނީ ކަންކަމަށް ފަރުވާތެރި ބައެއްކަމުގަ ލައްވާނދޭ. އަޅަމެން ހިތްތައް އެކުވެރިކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވަތްތެރިކަން ނެތިކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ތަދުމަޑުކަމާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރިކުރައްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގަ ދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގިކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފަވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގެ ވެސް ހެޔޮކަން އާޚިރަތުގެ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. عباد الله، اذكروا الله العظيم يذكركم، واشكروا على نعمه يزدكم، وادعوه يستجب لكم. والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، سووا صفوفكم. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إن الذين فرقوا دينهم وكانوا شيعا لست منهم في شيء. إنما أمرهم إلى الله ثم ينبئهم بما كانوا يفعلون. من جاء بالحسنة فله عشر أمثالها ومن جاء بالسيئة فلا يجزى إلا مثلها وهم لا يظلمون. قل إنني هداني ربي إلى صراط مستقيم دينا قيما ملة إبراهيم حنيفا وما كان من المشركين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. لا شريك له وبذلك أمرت وأنا أول المسلمين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.